హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఫ్రెండ్స్, ఈరోజు వీడియోలో ఏంటంటే ఎవరైతే బాగా జలుబు చేసేసి బాధపడుతూ ఉంటారో వాళ్ళు ఖచ్చితంగా ఈ టిప్ని ట్రై చేయండి. మీకు జలుబు వచ్చిన వెంటనే 5 నిమిషాల్లో ఇది కనుక తయారు చేసుకొని తాగితే వెంటనే మీకు రిలీఫ్ అనేది వస్తుంది. జలుబు అనేది పూర్తిగా పోతుంది. అలాగే దగ్గుతో ఎవరైతే బాధపడుతున్నారో వాళ్ళు కూడా ఇది తప్పకుండా ట్రై చేయాల్సిన టిప్ అనమాట. చాలా చాలా ఎఫెక్టివ్గా దగ్గు జలుబుని పోగొట్టడానికి, అలాగే తెమడని పోగొట్టడానికి కూడా చాలా చాలా ఎఫెక్టివ్గా పనిచేస్తుంది అనమాట. ఛాతీలో కఫం మొత్తాన్ని పోగొట్టడానికి కూడా చాలా బాగా ఉపయోగపడుతుంది. కాబట్టి ఎవరైతే ఈ సమస్యలతో బాధపడుతున్నారో వాళ్ళు సింపుల్గా ఇలా తయారు చేసుకొని తాగండి. తాగిన నిమిషాల్లోనే అనమాట రిజల్ట్ అనేది మీకు వెంటనే కనిపిస్తుంది. ఎందుకంటే ట్యాబ్లెట్స్ కూడా మనం పద్దాక వేసుకోకూడదు. కాబట్టి ఇలా చేయడం వల్ల ఇంకా వేరే ఇతర అనారోగ్య సమస్యలు ఏమైనా ఉన్నా సరే వాటిని మొత్తాన్ని పోగొట్టడానికి కూడా మనకి టిప్ అనేది చాలా చాలా ఎఫెక్టివ్గా అయితే కనుక పనిచేస్తుంది అనమాట. కాబట్టి ప్రతి ఒక్కళ్ళు ట్రై చేసి రిజల్ట్ ఎలా ఉందో కామెంట్ చేయండి. ఓకే ఫ్రెండ్స్, వీడియోని స్టార్ట్ చేసేద్దాం. స్టార్ట్ చేసే ముందు ఈ వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ప్రతి వీడియోని స్టార్ట్ చేసేద్దాం. ముందుగా మనకి ఈ టిప్ కోసం మీరు స్టవ్ ఆన్ చేసుకుని ఒక గిన్నె పెట్టుకొని ఒక గ్లాస్ వరకు వాటర్ని పోసుకోవాలి. తర్వాత ఏంటంటే మనకి మిరియాలు ఉంటాయి కదా, మిరియాలు ఒక 10 నుంచి 15 వరకు మిరియాలను తీసుకొని లైట్గా దంచనే వేసుకోండి. లేదనుకుంటే ఇలా డైరెక్ట్గా వేసుకున్నా పర్లేదు, దంచి వేసుకున్నా పర్లేదు అనమాట. మిరియాలు అనేవి మెయిన్గా జలుబుని పోగొట్టడానికి అయితే కనుక అద్భుతంగా పనిచేస్తాయి అనమాట. జలుబు అనేది చాలా ఈజీగా పోతుంది. అలాగే ఛాతీలో ఉన్న కఫాన్ని తెమడిని పోగొట్టడానికి బాగా ఉపయోగపడుతుంది. అలాగే దగ్గును కూడా పోగొడుతుంది అనమాట. మీకు నిమిషాల్లోనే రిజల్ట్ అనేది కనిపించడానికి మనకి ఈ టిప్ అనేది చాలా చాలా ఎఫెక్టివ్గా అయితే కనుక పనిచేస్తుంది. కాబట్టి ఈ విధంగా మిరియాలను వేసుకోవడం వల్ల మనకి గొంతు సమస్యలు కూడా చాలా వరకు పోతాయి. గొంతులో ఉన్న కిచ్కిచ్మని శబ్దమే కానీ ఇంకా అలాంటి గొంతులో జలుబు తర్వాత ఇలాంటి మొత్తం అన్నిటిని కూడా పోగొట్టడానికి కూడా మనకి చాలా ఎఫెక్టివ్గా పనిచేస్తాయి అన్నమాట. అంతేకాదు మనకి బాడీలో ఉన్న చెడు వ్యర్థాలు ఏమైనా ఉన్నా సరే వాటి మొత్తాన్ని పోగొట్టడానికి కూడా మనకి మిరియాలు చాలా బాగా ఉపయోగపడతాయి. కాబట్టి మిరియాలని యూజ్ చేయడం వల్ల చాలా రకాల అనారోగ్య సమస్యలు మనం పోగొట్టుకోవచ్చు. అలాగే మనకు కావాల్సినవి యాలుక్కాయలు అనమాట. యాలుక్కాయలు కూడా ఒక 4-5 వరకు యాలుక్కాయలని లైట్గా దంచి వేసుకోండి. యాలుక్కాయలు కూడా మనకి జలుబుని పోగొట్టడానికి చక్కగా మంచి రిలీఫ్గా ఉండడానికి చాలా బాగా ఉపయోగపడుతుంది. అలాగే ఏంటంటే దగ్గుని పోగొట్టడానికి, గొంతు సమస్యను పోగొట్టడానికి చాలా ఎఫెక్టివ్గా పనిచేస్తుంది అనమాట. చాలా చాలా మంచి రిజల్ట్ అయితే కనుక యాలకుల వల్ల కూడా వస్తుంది. అంతేకాదు మనకి ఒత్తిడి నుంచి, టెన్షన్ నుంచి మనల్ని కాపాడడానికి కూడా బాగా ఉపయోగపడుతుంది. ఒత్తిడి టెన్షన్స్ లేకుండా ప్రశాంతంగా ఉండడానికి కూడా మనకి ఇవి అద్భుతంగా పనిచేస్తాయి అన్నమాట. ఇంకా మనకి రోగనిరోధక శక్తిని పెంచడానికి కూడా యాలకులు అనేవి చాలా బాగా ఉపయోగపడతాయి. అలాగే ఏంటంటే తర్వాత ఆయాసం, ఉబ్బసం ఇలాంటివి ఎవరైతే బాధపడతారో వాళ్ళకు కూడా చాలా చాలా ఎఫెక్టివ్గా అయితే కనుక మనకి యాలకులు అనేవి బాగా పనిచేస్తాయి. కాబట్టి యాలకులను తీసుకోవడం వల్ల కూడా మనకి చాలా రకాల అనారోగ్య సమస్యలను అయితే కనుక మనం పూర్తిగా పోగొట్టుకోవచ్చు. తర్వాత ఏం చేస్తారంటే పుదీనా ఆకులు ఉంటాయి కదా, ఒక 10 నుంచి 15 వరకు శుభ్రంగా కడిగి పుదీనా ఆకులను కూడా వేసుకోండి. పుదీనా కూడా అంతే మనకి దగ్గు జలుబు వీటిలన్నిటిని పోగొట్టడానికి, అలాగే ఛాతీలో ఉన్న కఫాన్ని తెమడిని పోగొట్టడానికి బాగా ఉపయోగపడుతుంది అనమాట. పుదీనా చాలా రకాల ప్రాబ్లమ్స్ని మనం పుదీనా వల్ల కూడా మనం పోగొట్టుకోవచ్చు. కాబట్టి చాలా బాగుంటుంది, ఆరోగ్యం కూడా చాలా బాగుంటుంది పుదీనాని యూజ్ చేయడం వల్ల. చూసారు కదా, ఇప్పుడు మనం తీసుకున్న ఈ 3 ఇంగ్రీడియంట్స్ కూడా నిజంగా చాలా చాలా ఎఫెక్టివ్గా దగ్గు జలుబు తర్వాత ఛాతీలో కఫం తెమడ వీటినన్నిటిని గొంతు సమస్యల్ని అన్నిటిని పోగొట్టడానికి ప్రతిదీ చాలా చాలా ఎఫెక్టివ్గా అయితే కనుక మనకి బాగా పనిచేస్తుంది. కాబట్టి ప్రతి ఒక్కళ్ళు వెంటనే తయారు చేసుకోవచ్చు. మనకి దీనికి పెద్ద టైం ఏమి ఉండదు. కాబట్టి తయారు చేసుకోవడానికి వెంటనే తయారు చేసుకోండి. ఇలా బాగా మరిగిన తర్వాత స్టవ్ ఆఫ్ చేసుకొని తీసుకోండి. తర్వాత వీటిని ఏం చేస్తారంటే గోరువెచ్చగా ఉన్నప్పుడే, అంటే మీరు ఎంత వేడిగా ఉన్నప్పుడు వాటర్ తాగగలరో అంత వేడిగా ఉన్నప్పుడే దీన్ని ఫిల్టర్ చేసుకొని మీరు తేనెని కూడా యాడ్ చేసుకోవచ్చు. కావాలనుకుంటే తేనెని యాడ్ చేసుకోకపోయినా పర్లేదు. కావాలనుకుంటే ఒక టేస్ట్ కోసం అయితే కనుక తేనెను మాత్రమే యాడ్ చేసుకోండి. షుగరు బెల్లం ఇలాంటివి కాకుండా తేనెను మాత్రమే యాడ్ చేసుకోవాలి. యాడ్ చేసుకున్న తర్వాత తాగేయచ్చు. లేదనుకుంటే ఇలా డైరెక్ట్గా తాగినా ప్రాబ్లం ఏమీ లేదు. అలాగే మీకు దగ్గు జలుబు ఉన్నవాళ్ళు మీరు 2-3 రోజులైనా సరే గోరువెచ్చటి నీళ్ళు తాగాలి. మామూలుగా చల్లనీళ్ళు కాకుండా కొంచెం వాటర్ని వేడి చేసుకుని రోజంతా కొంచెం కొంచెం వాటర్ని కొంచెం గోరువెచ్చగా ఉన్నప్పుడు తాగుతూ ఉంటే కనుక త్వరగా మనకి రిలీఫ్ అనేది ఉంటుందన్నమాట. అలాగే ఈ టిప్ కూడా అంతే. మీకు ఎప్పుడైతే దగ్గు జలుబు నేను చెప్పినవి ఏవైతే సమస్యలు వస్తాయో వెంటనే దీన్ని తయారు చేసుకొని తాగితే కనుక మీకు నిమిషాల్లోనే మీకు రిజల్ట్ అనేది ఖచ్చితంగా కనిపిస్తుంది. కాబట్టి ప్రతి ఒక్కళ్ళు కూడా ఈ టిప్ని ట్రై చేసి చూడండి.
ఎక్కువ రోజులు కూడా మనం తాగక్కర్లా. ఓన్లీ ఒక 2-3 డేస్ అయితే కనుక తాగితే మీకు 2-3 డేస్‌లోనే ఖచ్చితంగా మీకు రిజల్ట్ అనేది కనిపిస్తుంది. కాబట్టి ప్రతి ఒక్కళ్ళు ఎవరైతే ఈ సమస్యలతో బాధపడుతున్నారో వాళ్ళైతే గనక తప్పకుండా ఈ టిప్‌ని ట్రై చేసి రిజల్ట్ ఉందా లేదా అనేది నాకు తప్పకుండా కామెంట్ చేయండి. డయాబెటిస్ వాళ్ళు మాత్రం తేనెని కలుపుకోవద్దు. మిగిలిన వాళ్ళు కలుపుకోవచ్చనమాట. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చితే వీడియోని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ.